హరే కృష్ణ. హరే కృష్ణ అందరికి. మాతాజీ వినిపిస్తుంది కదా క్లియర్నే? వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు భగవద్గీత లెవెల్ 2 అవగాహన కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసవి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనం ఈ 7వ అధ్యాయమైనటువంటి భగవద్ విజ్ఞానము అనేటువంటి అధ్యాయంలో మరి కృష్ణ భక్తి భావన విధానాన్ని ఆ కృష్ణ భగవానుడు అర్జునుడితో వివరిస్తూ ఉన్నటువంటి అంశాలను చూస్తున్నాం. ఎందుకంటే ఈ అధ్యాయము భగవద్గీతలోని 2వ విభాగమైనటువంటి భక్తి యోగాలలో మొదటి అధ్యాయంగా ఉన్నటువంటిది. మరి అలాగే శ్రీకృష్ణ భగవానుడు సర్వ ఐశ్వర్యపూర్ణుడు అని, ఏ విధంగా ఆయన తన యొక్క ఐశ్వర్యాలను ప్రకటిస్తూ ఉన్నాడో అనేటువంటి అంశాలను మనం చూసాము. అలాగే ఆ భగవానుని ఆశ్రయించినటువంటి 4 రకాలైనటువంటి దుష్కృతులను గురించి, అలాగే ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి 4 రకాలైనటువంటి పుణ్యాత్ములను గురించి కూడా మనకి ఆయన తెలియచేసినటువంటి విషయాలను చెప్తాం. అంతకు ముందు అంటాడు, ప్రకృతి త్రిగుణాలతో కూడి ఉన్నటువంటి ఆ భగవంతుని యొక్క దివ్య శక్తి దాటడం అనేది శక్యము కానిది అంటూ 14వ శ్లోకంలో ఆయన చెప్పేటువంటి అంశాలను మనము అక్కడ చూస్తాం. దైవీ హేషా గుణమయి మమ మాయ దురత్యయా మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితే అంటూ మరి ఆ కృష్ణ భగవానులు చెప్తారు. ప్రకృతి త్రిగుణాలతో కూడినటువంటి నా ఈ దైవ్య శక్తి దాటడం అనేటువంటిది మరి సాధ్యము కానటువంటిది, దాట శక్యము కానటువంటిది. కానీ ఓ అర్జున, ఎవడైతే నాకు శరణాగతుడవుతాడో వాడు దానిని సులభంగా దాటగలుగుతాడు అని చెప్పినటువంటిది చూసాం. అసంఖ్యాకమైనటువంటి శక్తుల్లో
అవన్నీ కూడా దివ్యమైనటువంటి శక్తులు. అలాగే ఆయన చెప్తారు, ఒక 4 రకాలైనటువంటి మహామూఢులు, నరాధములు, విమోహితులైనటువంటి వారు, కల్పనాపరులు, బహిరంగ నాస్తికులు అయినటువంటి వారు సకల శాస్త్ర ప్రామాణికలను ఉపదేశించినప్పటికీ మరి ఈ 4 రకాలైనటువంటి వారు ఆ దేవదేవుని పాదపద్మాలకు శరణదొచ్చరు అని. అలాగే ఇంకా చెప్తారైన, చతుర్విధ భజంతే మాం జన సుకృతునో అర్జున ఆర్తో జిజ్ఞాసుర్ అర్ధార్థి జ్ఞానీచ భరతర్షభ అంటూ చెప్తాడు. సో మరి దుఃఖంలో ఉన్నవాడు, ధనమును కోరుకునేటువంటి వాడు, జిజ్ఞాసువు, బ్రహ్మజ్ఞానమును అన్వేషించేవాడు అనేటువంటి 4 రకాలైనటువంటి వాళ్ళు పుణ్యాత్ములుగా చెప్పబడి వారు ఆ భగవంతుణ్ణి ఆశ్రయిస్తారు అనేటువంటి విషయాన్ని చెప్పడం జరిగినటువంటిది మనం చూసాం అంతకుముందు. అలాగే ఇంకా చెప్తారు, ఆ విధంగా భగవంతుణ్ణి ఆశ్రయించినటువంటి వారిలో మరి ఆ జ్ఞాని సో ఆ నలుగురిలో ఆ నిత్యము భగవంతుణ్ణి భక్తితో భజించేటువంటి ఆత్మజ్ఞాని అత్యుత్తముడు అర్జున అంటూ మరి చెప్పినటువంటిది. కానీ అలాంటి ఆ జ్ఞానికి నేను చాలా ప్రియమైనటువంటి వాడిని, అలాగే నాకు అతడు ఎంతో ప్రియమైన వాడు అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడికి చెప్పినటువంటి విషయాల వరకు మనము చూసినటువంటిది. హరే కృష్ణ. ఇక్కడ వరకు చూసాం కదా పోయిన క్లాస్ లో మాతాజీ? ఎస్ ప్రభుజీ ఇక్కడ వరకు చూసాం. సో ఇక్కడ మరి ఆ కృష్ణ భగవానులు చెప్తున్నటువంటి నలుగురిలో అంటే ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి ఆ నలుగురు కూడా ఎవరైతే ఆపదలలో ఉంటారో, ఎవరైతే జిజ్ఞాసులు అయి ఉంటారో, మరి ఎవరైతే బ్రహ్మజ్ఞానమును అన్వేషిస్తూ ఉంటారు, పుణ్యాత్ములుగా చెప్పబడినటువంటి వారు, అలాంటి వాళ్ళు ఆ భగవంతుణ్ణి ఆశ్రయిస్తారు అనేటువంటిది చెప్పబడినటువంటిది. ఎందుకంటే దుఃఖితులైనటువంటి వారు, ధనాన్ని అవసరమైనటువంటి వారు, జిజ్ఞాసులైనటువంటి వారు, పరతత్వాన్ని అన్వేషించేటువంటి వారు మరి ఆ భగవంతుని శంతకు, వాటి అవసరాలకు మొదటగా వాటి కోసం ఆ భగవంతుని దగ్గరకు చేరుతూ ఉంటారు. సో ఆపదలు వచ్చినప్పుడు ఓ భగవంతుడు దేవుడా అంటూ మాట్లాడుకుంటాం. ఆ విధంగానైనా భగవంతుణ్ణి ఆశ్రయించేటువంటి ఇది ఉంటుంది. ఎప్పుడైతే ఆ విధంగా భగవంతుణ్ణి ఆశ్రయిస్తామో మరి ఆ విధంగా ఆశ్రయించినప్పుడు అవి నెరవేరడం వల్ల మరలా ఆ భగవంతుని పైన నమ్మకం కలుగుతూ ఉంటుంది. కానీ ఇక్కడ మరి విశుద్ధ భక్తులు, వీరంతా విశుద్ధ భక్తులు కారు. ఏంటంటే మిశ్రమ భక్తులు. వీళ్ళు కొంత ఫలాలను ఆశిస్తూ భక్తిని చేస్తూ ఉండేటువంటి వాళ్ళుగా చెప్పబడేటువంటిది. కానీ విశుద్ధ భక్తులు ఎటువంటి ప్రతిఫలాన్ని లేకుండా మనకి, ఎందుకంటే రూపగోస్వాముల వారు చెప్తారు, అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మాధ్యనావృతం ఆనుకూల్యేన కృష్ణానుశీలనం భక్తిరుత్తమా అని చెప్తారు. అంటే మనిషి అనుకూలంగా కామ్యకర్మల ద్వారా కానీ, తాత్విక కల్పనల ద్వారా కానీ, భౌతిక లాభాపేక్ష లేకుండా దేవుడైనటువంటి శ్రీకృష్ణునికి ప్రేమయుత సేవ చేయాలి. అదే విశుద్ధ భక్తి అని చెప్పబడుతూ ఉన్నటువంటిది. మరి ఈ నలుగురు ఎవరైతే ఉన్నారో వాళ్ళు మరి ఆ భక్తి సేవకై భగవంతుని దగ్గరకు వచ్చినప్పుడు విశుద్ధ భక్తుల యొక్క సాంగత్వంలో పూర్తిగా పవిత్రులైతారు. అందుకే భక్తుల యొక్క సాంగత్వము అని చెప్తూ ఉంటారు. అలా పూర్తిగా పవిత్రులై తాము కూడా అంటే ఆ విధంగా భగవంతుని దగ్గరికి వచ్చినటువంటి, ఎందుకంటే ఒక్కొక్కసారి మనం చూస్తూ ఉంటాం, ఏదో సందర్భంలో ఆలయానికి వెళ్ళడం, అక్కడికి వెళ్ళినటువంటి నలుగురితో కలిసి చూసి ఆ భగవంతునిపై కలిగి మళ్ళీ సండే రాగానే వెళ్ళాలి అని అనిపించడం, అలా వెళ్ళేటువంటి వాళ్ళు కూడా చాలా మంది ఉంటారు. లేదా ఎవరో దగ్గర ఏదో విని ఆలయాలకు వచ్చినటువంటి వాళ్ళు అలా కూడా ఉండేటువంటిది. సో ఆ విధంగా భక్తుల యొక్క
మరి సాంగత్వంలోనికి వచ్చినప్పుడు శుద్ధ భక్తులు, ఆ విశుద్ధ భక్తుల యొక్క సాంగత్వంలోనికి వచ్చినప్పుడు ఈ 4 రకాలైనటువంటి వాళ్ళు కూడా విశుద్ధ భక్తులుగా మారేటువంటి అవకాశం ఉంటుంది అని, అందులో ఆ, నిత్యము భగవంతుణ్ణి భక్తితో భజించేటువంటి, అంటే సమస్త భౌతికమైనటువంటి కల్మషాల నుండి ముక్తులైనటువంటి వాడు, ఆ ముక్తులై కల్మషాల నుండి ముక్తులై ఆర్తుడు గాని జిజ్ఞాసువు గాని మరి పరమజ్ఞానాన్ని ఇచ్చేసేటువంటి వాడు కానీ, మరి సంపదల కోసం వచ్చినటువంటి వాళ్ళు కూడా విశుద్ధ భక్తులు అయ్యేటువంటి అవకాశం ఉంటుంది అని. కానీ వీరందరిలో పరతత్వ జ్ఞానంలో ఉన్నవాడు, అంటే భౌతిక వాంఛ రహితుడుగా నిజమైనటువంటి విశుద్ధ భక్తుడు అవుతాడు అని చెప్తూ ఉన్నారు. సో ఆ నలుగురిలోనూ పూర్ణ జ్ఞానవంతుడైనటువంటి భక్తుడు, జ్ఞానంతో పాటు భక్తియుతమైనటువంటి సేవలో ఉండాలి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ భక్తియుత సేవలో నెలకొనేటువంటి వాడు ఉత్తముడు అనేటువంటిది ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నాం. శ్రీకృష్ణ. సో ఇంకా చెప్తారు, ఓ అర్జున, ఈ భక్తులందరూ కూడా గొప్పవాళ్లే అయినప్పటికీ జ్ఞాని మాత్రము నా ఆత్మస్వరూపుడే అనేది నా యొక్క అభిప్రాయము అర్జున. ఎందువల్ల అంటే అతడు నన్నే పరమగతిగా భావించి సేవిస్తాడు. సో ఆయన చెప్తున్నారు ఇక్కడ, ఉదారా సర్వయేవైతే జ్ఞాని త్వాత్మైవ మే మతం ఆస్థిత సహి యుక్తాత్మా మామేవానుత్తమాం గతిం. సో మరి ఆ భక్తులందరూ కూడా నిస్సందేహంగా గొప్పవాళ్లే అయినప్పటికీ మాత్రము ఆ భగవంతుని గురించి జ్ఞానంతో ఉన్నటువంటి వాడు నా ఆత్మస్వరూపుడే, అంటే నా వంటి వాడే అవుతాడు అని నేను భావిస్తూ ఉన్నాను అర్జున. నా దివ్య సేవలో, ఎందుకంటే అతడు నన్నే పరమగతిగా భావించి సేవిస్తాడు, అంటే నా దివ్యమైనటువంటి సేవలో నెలకొన్న వాడైనటువంటి అతడు ఉత్తముడు, పరమగతి అయి నన్ను తప్పక పొందుతాడు అనేటువంటిది. ఎందుకంటే ఆ సాక్షాత్తు శ్రీకృష్ణ భగవానుల వారు కూడా చెప్తారు, విశుద్ధ భక్తులు సర్వదా, భాగవతంలోనే మనకి ఇవ్వబడుతూ ఉంటుంది, 9వ స్కందంలో ఇవ్వబడినటువంటిది. విశుద్ధ భక్తులు సర్వదా నా హృదయంలో ఉంటారు, నేను సర్వదా నా భక్తుల హృదయాలలో ఉంటాను. మరి భక్తుడు నన్ను మించి ఏదీ ఎరుగడు, నేను కూడా అట్టి భక్తుడిని మర్చిపోను. నాకు విశుద్ధ భక్తులకు ఒక సన్నిహిత సంబంధము ఉంటుంది. పూర్ణ జ్ఞానంలో ఉన్న భక్తులు ఆధ్యాత్మిక స్పర్శ లేకుండా ఉండనే ఉండరు, అందుకే వారు నాకు అత్యంత ప్రియమైన వారు అంటూ ఆ శ్రీమద్ భాగవతంలో చెప్పబడినటువంటి విషయాన్ని కూడా మనకి శ్రీల ప్రభుపాదుల వారు కోట్ చేశారు. ఎందుకంటే వారు ఎంతటి పరిపూర్ణమైనటువంటి జ్ఞాని, ఆధ్యాత్మికమైనటువంటి సంబంధంలో, ఆధ్యాత్మిక స్పర్శలో ఉంటాడు. సో కాబట్టి ఆ విధంగా భక్తి భావనలో ఉన్నటువంటి జ్ఞానులు ఆయనకి ఇక్కడ మరి పరమగతిని, ఆయన వంటి వాళ్ళే అనేటువంటి పరమగతిని తప్పక పొందుతారు అంటూ చెప్తూ ఉన్నారు. మనం చూడవచ్చు, శ్రీల వ్యాసదేవుల వారు సాక్షాత్తు కృష్ణ ద్వైపాయనులుగా ఉన్నటువంటి ఆయన ఎంతో పరతత్వ జ్ఞానాన్ని గురించి ఎంతో మనకి సాధారణంగా ఉండే, అంటే పురాణాలన్నింటినీ వేదాలన్నింటినీ ఇచ్చేసి చివరికి మనకి సరళంగా అన్నిటి యొక్క సారంగా మహాభారతము వంటివి మరి అన్నీ ఇచ్చినాక కూడా అతనికి తృప్తి కలగ చివరికి శ్రీమద్ భాగవతం ఆ భగవత్ తత్వాన్ని గురించి, పరతత్వాన్ని గురించినటువంటి సంపూర్ణ జ్ఞానాన్ని, ఆ భగవంతుని గురించి వివరించినటువంటిది శ్రీమద్ భాగవతం. అది జ్ఞాని అలా భగవంతుని యొక్క ఆత్మస్వరూపుడుగా చెప్పబడేటువంటిది. సో అలాగే మరి అటువంటి శుద్ధ భక్తులు, ఎందుకంటే ఎన్నెన్నో జన్మల తర్వాత మరి ఆ భగవంతుని యొక్క ఆ భగవద్ధ్యాసలో ఉన్నటువంటి వారు చివరికి ఆ భగవంతుని అన్ని కారణాలకు, సర్వ కారణాలకు కారకుడిగా, సర్వస్వముగాను ఆయనను తెలుసుకొని చరణజొచ్చుతారు అని చెప్తారు. అందుకే ఇక్కడ చెప్తున్నారు,
బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మా సుదుర్లభ. సో చెప్తున్నారు ఇక్కడ, ఎందుకంటే జీవుడు భక్తియుతమైనటువంటి సేవ చేస్తూ ఉన్నప్పుడు మరి ఆ నిజమైనటువంటి జ్ఞానంలో ఉన్నవాడు అనేక జన్మల మరణాల తర్వాత, జన్మ మృత్యువుల తర్వాత జగత్తు సర్వము వాసుదేవమయము అనే ఒక జ్ఞానంతో ఆ భగవంతుణ్ణి ఆశ్రయిస్తాడు. కానీ ఓ అర్జున, అటువంటి మహానుభావులు మహాత్ములు చాలా అరుదుగా ఉంటారు. మనం చూస్తాము ఇస్కాన్లో శ్రీల ప్రభుపాదుల వంటి శుద్ధ భక్తులు చాలా చాలా అరుదుగా ఉండేటువంటి వారు. గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వంటి వారు కానీ. సో అలాంటి చాలా చాలా మహానుభావులు ఉంటుంది. అటువంటి మహానుభావులు చాలా, ఎందుకంటే ఈ జనసామాన్యంలో ఎన్నో కోట్ల మందిగా ఉన్నటువంటి వీళ్ళలో భక్తి తత్వాన్ని గురించి తెలుసుకునేటువంటి వాళ్ళు చాలా తక్కువగా ఉంటారు. అలా తెలుసుకునేటువంటి వాళ్ళలో కూడా పరిపూర్ణమైనటువంటి జ్ఞానాన్ని పొందినటువంటి వాళ్ళు కూడా చాలా అరుదుగా ఉంటారు అనేటువంటి విషయాన్ని ఆ కృష్ణ భగవానుల వారు కూడా ఇంతకుముందు చెప్పినటువంటి చూస్తాం మనం. సో ఆ విధంగా అనేక అనేక జన్మల దివ్యానుష్ఠానముల తర్వాత ఆ పరమ పురుషుడే ఆధ్యాత్మిక అనుభూతి యొక్క అంతిమ లక్ష్యము అని విశుద్ధ దివ్య జ్ఞానంలో నెలకొంటాడు. సో మరి ఆ విధంగా ఉండేటువంటి శుద్ధ భక్తులు, ఎందుకంటే అదంతా కూడా మరి శ్రీకృష్ణ భగవాన్ని కృపయే అని, సర్వము అతడే అని, అతడే సర్వకారణాలకు కారకుడు అని, ఈ భౌతిక జగత్తు నుండి అతడు స్వతంత్రంగా ఉన్నటువంటి వాడు అనేటువంటిది మరి మనిషి అర్థం చేసుకుంటాడు, మహానుభావుడుగా ఉన్నటువంటి వాడు. సో ఆ విధంగా మరి ఆ భగవంతుడి మనం, ఎందుకంటే ఆ సర్వవ్యాప్తి అయినటువంటి వాసుదేవుడు మరి ఆ విషయాన్ని తెలుసుకున్నటువంటి, ఎందుకంటే ఈ దేహంలో మాట్లాడే శక్తి కానీ, చూసే శక్తి కానీ, వినే శక్తి, ఈ మానసిక కలాపాల యొక్క శక్తి ఇంకా ఎన్నో ఉన్నాయి. మరి అవన్నీ కూడా భగవంతునితో సంబంధించినవే కనుక అవి చాలా ముఖ్యమైనవిగా చెప్తారు. అవి భగవత్ సంబంధంలో లేకపోతే అవి ఎటువంటి ముఖ్యం కావు అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తారు, భౌతిక వాంఛల చేత బుద్ధి అపహరించబడినటువంటి వాడు, వివేకము కోల్పోయిన కొందరు, ఎందుకంటే కామ్యకర్మ రతులైనటువంటి వారు, ఈ సమస్త భౌతిక కల్మషాల నుండి బయటపడని వారు, ఎందుకంటే బయటపడినటువంటి వాళ్ళు ఆ భగవంతునికి శరణొచ్చేటువంటి వాళ్ళు. కానీ ఇక్కడ బయటపడిన వాళ్ళ గురించి చెప్తున్నారు. కామైస్తైస్తైర్హుత జ్ఞానాః ప్రపద్యంతే అన్యదేవత తం తం నియమమాస్తాయ ప్రకృత్యా నియతా స్వయం. భౌతిక వాంఛల చేత బుద్ధి అపహరించినటువంటి కొందరు ఇతర దేవతలను వాళ్లకు తగిన నియమాలతో ఉపాసిస్తూ ఉన్నారు అంటూ చెప్తూ ఉంటారు. ఎందుకంటే భౌతిక వాంఛల చేత బుద్ధి అపహరించబడినటువంటి వారు దేవతలకు శరణజొచ్చి తమ స్వభావాలను అనుసరించి ప్రత్యేకమైనటువంటి పూజా నియమాలను ఉపాసిస్తూ ఉన్నారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆధ్యాత్మిక భావాన్ని కోల్పోయినటువంటి అల్పబుద్ధి కలిగినటువంటి జనులు కోరికలు వెంటనే తీరడానికి దేవతలను ఆశ్రయిస్తారు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే వాస్తవానికి జీవుడు శుద్ధమైనటువంటి వాడు, కానీ భౌతిక జగత్తులోనికి ప్రకృతి సంబంధంలోనికి వచ్చిన కారణంగా తన యొక్క ఆ దివ్యమైనటువంటి స్వభావాన్ని, ఎందుకంటే జీవుడు దివ్యమైనటువంటి వాడు, సనాతనుడైనటువంటి వాడు, తన యొక్క స్వభావాన్ని కోల్పోయి అల్పబుద్ధి వలన కోరికలను వెంటనే నెరవేరాలి అనేటువంటి భావనతో దేవతలను ఆశ్రయిస్తారు. మరి సాధారణంగా అటువంటి వారు అల్ప గుణాలలో ఉన్నటువంటి వారు, అంటే రజో తమో గుణాలలో ఉన్నటువంటి కారణంగా దేవదేవునికి దరిచేరరు అని చెప్తారు. అందుకే వారు వివిధ రకాలైనటువంటి దేవతలను ఆశ్రయించి వారి ద్వారా
ఈ భౌతిక జగత్తులో త్వరగానే కోరికలను మరి వారికి ఆ దేవతా అర్చన నియమాలను అనుసరించి మనకి కొన్ని రకాలైనటువంటి వేదాలలో కామ్యకరములను నెరవేర్చుకోవడానికి మనకి వివిధ ఆ నియమాలు చెప్పబడుతూ ఉంటాయి వేద వాజ్మయంలో. సో అలా మరి వాటిని నెరవేరుస్తూ వాళ్ళు సంతుష్టులవ్వడము, అలాగే దేవతారాధకులు చిన్న చిన్న కోరికలకు ఆకర్షితులై పరమ లక్ష్యాన్ని ఏ విధంగానూ చేరుతుంది. ఎందుకంటే ముక్తి గురించి వదిలేస్తారు. ఈ భౌతిక సంపదలో తాత్కాలికమైనటువంటి సంపదల కోసం, లేకపోతే ఇంకా ఏదో ఉద్యోగం కావాలని, లేకపోతే ఇంకా పిల్లలని, వీటి గురించి మాట్లాడుకుంటూ మనం వివిధ రకాలైనటువంటి దేవతలను ఆశ్రయిస్తాం. కానీ జనన మరణాలకు అతీతంగా మనకు వాస్తవమైనటువంటి సంబంధం ఉన్నటువంటి ఆ భగవత్ సంబంధాన్ని మర్చిపోయిన కారణంగానే చేస్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, యో యో యాం యాం తనుం భక్తః శ్రద్ధయార్చితుమిచ్చతి తస్య తస్యాచలాం శ్రద్ధాం తామేవ విదదామ్యహం. ఏ భక్తుడు ఏ దేవతామూర్తిని పూజించగోరుతూ ఉన్నాడో మరి అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధను నేనే కలగజేస్తాను అని చెప్తున్నారు. ఎందుకంటే పరమాత్ముడిగా ప్రతి ఒక్కని హృదయంలో ఆ భగవంతుడు ఉండేటువంటి వాడు. ప్రతి ఒక్కని యొక్క హృదయంలో ఉన్నటువంటి ఆ భగవంతుడికి మరి మనం ఏమి అనుకుంటున్నామో తెలుసు. కానీ మనమేంటి, చిన్న చిన్నమైనటువంటి తాత్కాలికమైనటువంటి అత్యల్పమైనటువంటి కోరికలను కోరుకుంటాం. ఎందుకంటే ప్రతి ఒక్క హృదయంలో ముడుగా ఉన్నటువంటి ఆ వాసుదేవమయమైనటువంటి సర్వము వాసుదేవంగా ఉన్నటువంటి ఆయనకు తెలియనిది అంటూ ఏదీ లేదు. కానీ మనం ఏం చేస్తూ ఉన్నాము, చిన్న చిన్న కోరికలను కోరుతాం. సో అందుకే ఇక్కడ చెప్తున్నారు, ఎవరు ఏ దేవతామూర్తిని పూజించగోరుతూ ఉన్నాడో అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధను నేనే కలగజేస్తాను. ఎందుకంటే పరమాత్మునిగా అందరి హృదయాలలో ఉన్నటువంటి వాడికి వారు ఏం కోరుకుంటున్నారో తెలుస్తూ ఉంటుంది. ఆ విధంగా ప్రతి ఒక్కరికి భగవంతుడు స్వేచ్ఛను ఇచ్చారు అని చెప్తారు. అందుకే అతడు ప్రతి ఒక్కడు కూడా భౌతికమైనటువంటి భోగాన్ని కోరుకుని అటువంటి సౌకర్యాలను దేవతల నుండి పొందాలని శ్రద్ధగా మరి వారిని పూజిస్తూ ఉంటారు. ఆ విధంగా పూజిస్తూ ఉన్నటువంటి వారికి ఆ విధమైనటువంటి నియమాలను అనుసరించి సో ఆ విధంగా చేసే విధంగా ఆ భగవంతుడే చేస్తూ ఉంటారు. ఎందుకంటే సకల జీవుల పరమపిత అతడు వారి స్వేచ్ఛలో జోక్యం కలగజేసుకోడు. అందుకే ఇంతకు ముందు కూడా మనకి చెప్పబడినటువంటిది, నేను ఎవరి పుణ్యాన్ని కానీ పాపాన్ని కానీ స్వీకరించను అని చెప్తారు. ఎవరు నాకు శత్రువు కానీ ఎవరి ఏడ నేను పక్షపాత వైఖరితో కానీ ఉండను అని చెప్తూ ఉంటుంటారు. అందరినీ సమభావంతోనే ఉంటారు. కాబట్టి ఎవరు ఏ విధంగా కోరుకుంటే ఆ విధంగా వారి యొక్క కోరికలను తీర్చేటువంటి వారు. సో అందుకే ఇంకా చెప్తున్నారు, సతయా శ్రద్ధయా యుక్తః తస్యారాధనమీహతే లభతే చ తత కామాన్ మయైవ విహితాన్ హితాన్. సో ఇంకా చెప్తూ ఉన్నారు, ఎందుకంటే మరి అలాంటి శ్రద్ధ విశ్వాసము కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు కోరుకున్న వాటిని పొందును. కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలము నా ద్వారానే ఇవ్వబడుతున్నాయి అని చెప్తారు. ఎందుకంటే వాస్తవానికి జీవుడు కానీ ఆ దేవత కానీ భగవంతుని యొక్క సంకల్పానికి ఆధీనులై ఉండేటువంటి వారు. మరి ఇక్కడ జీవుడు తన ఇచ్ఛానుసారంగా దేవతను పూజించలేడు అని చెప్తారు. అలాగే దేవత కూడా ఆ పరమేచ్ఛ లేకుండా ఎటువంటి వరము ఇవ్వలేనటువంటిది. ఎందుకంటే ఈ దేవతలందరూ కూడా దేవదేవుడి అయినటువంటి కృష్ణ భగవానుల వారి యొక్క కార్యనిర్వాహక వర్గంగా చెప్పబడేటువంటిది. సో కనుక భగవంతుని యొక్క ఇచ్చ మేరకే
ఎందుకంటే ఆ భగవంతుని ఇచ్చలేనిదే గడ్డి పూసైనా కదలదు అనేటువంటిది చెప్పబడేటువంటిది. మనం చెప్తూ ఉంటుంటాం కదా సాధారణంగా. ఆ ఆ భగవంతుని యొక్క ఆజ్ఞ లేని ఎంత చిన్నదైనా కూడా కదలలేనటువంటిది. సో కనుకనే భగవంతుని అనుమతి లేనిదే దేవతలు కూడా తమ భక్తులకు వరాలు ఇవ్వలేరు అనేటువంటిది ఇక్కడ చెప్తుంది. కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలము నా ద్వారానే ఇవ్వబడుతున్నాయి అని చెప్తున్నారు. అంటే భగవాను యొక్క అనుమతి లేకుంది దేవతలు తమ యొక్క భక్తుల యొక్క వరాలకు ఇవ్వలేరు. ఎందుకంటే వారికి యాక్చువల్గా భగవంతుడే ఆ రకాలైన ఆ విషయాలకు ఆయన అధిష్టాన దేవతలుగా ఉన్నటువంటి వారు. సో కాబట్టి మరి వారు వారి వారి పరిధిలోనే పనిచేస్తూ ఉంటారు. ఎందుకంటే సమస్తము భగవంతుని సొత్తని జీవుడు మర్చిపోయిన, ఎందుకంటే జీవుడు ఈ భౌతిక జగత్తులోనికి వచ్చి రజో తమో గుణాల కారణంగా మరి ఇదంతా భగవంతుని యొక్క సొత్తు అనేటువంటి విషయాన్ని మనం మర్చిపోయినా ఆ దేవతలు ఆ విషయాన్ని ఎరిగి ఆయన ఆధీనంలోనే మరి ఈ వారి యొక్క కోరికలను, అంటే జీవులు కోరుకున్నటువంటి, మానవులు కోరుకున్నటువంటి కోరికలను వారు ఇస్తూ ఉంటారు. కానీ ఏం చేస్తాము, మనకున్నటువంటి అల్పబుద్ధి కారణంగా మనము ఆ దేవతల ద్వారానే మొత్తం మనం పొందుతూ ఉన్నట్లుగా భావించి వారే సర్వస్వమైనట్లుగా చెప్తూ ఉంటుంటారు. సో ఎందుకంటే దీనికి ఒక చిన్న ఉదాహరణ చెప్తూ ఉంటుంటారు. ఒక ఊర్లో ఒక ముస్లింకి చాలా ప్రాబ్లమ్స్ వస్తూ ఉంటే ఆ ఊర్లో ఉండేటువంటి వాళ్ళ ద్వారా వస్తే ఆ మరి తన డ్యూటీ చేయవలసినటువంటి ఒక పోలీస్ కానిస్టేబుల్ ఆమె యొక్క కేసుని తీసుకొని దాన్ని కోర్టు కేసి సో ఆ విధంగా కోర్టులో ఆమెకి న్యాయం జరిగే విధంగా జరుగుతూ ఉంటుందట. జరిగిన తర్వాత జడ్జి అంటాడట, అమ్మా మరి నీకు భగవంతుడు ఇంత చేస్తున్నాడు కదా, ఏంటి అని భగవంతునిపై అంటే, నాకు ఇవన్నీ సమకూర్చినటువంటి ఆ కానిస్టేబులే నాకు దేవుడు అని చెప్తాడు. సో కాబట్టి అంటే అల్పమైనటువంటి జ్ఞానం, ఆయనకి జడ్జి తీసుకున్నటువంటి తర్వాత అంతకుముందు ఉండేటువంటి ఇన్స్పెక్టర్ ఇవన్నీ ఆ విధంగా న్యాయం చేసినటువంటి విషయాలను వారికి తెలియదు. ఇవి ఇలా వీళ్ళ ద్వారా పొందుతున్నాం కాబట్టి ఈ విషయాలనే మాట్లాడుకుంటూ ఉండేటువంటి. సో కనుక అల్ప జ్ఞానం కారణంగా మరి ఆ భగవంతుని యొక్క ఆధీనంలో పనిచేసేటువంటి దేవతలు ఇచ్చేటువంటి వాటిని మనం వారే స్వంతగా ఇస్తూ ఉన్నట్లు, వారే పరిపూర్ణంగా చేస్తూ ఉన్నట్లు భావించి మనము ఆ భగవంతుని మర్చిపోతూ ఉన్నటువంటి విషయం. ఇంకా చెప్తున్నారు, అంతవత్తు ఫలం తేషాం తదు భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్తాయాంతి మామపి. సో అందుకే ఇంకా ఇక్కడ చెప్తున్నారు, అల్పబుద్ధి ఉన్నటువంటి మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితము మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవతల లోకాలకు వెళ్తారు, కానీ ఓ అర్జున, నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు అనేటువంటి చెప్తున్నాను. సో దేవతారాధకుడు భగవంతుని చేరుకుంటాడు అని కొందరు మరి ఆ వ్యాఖ్యాతలు చెప్పేటువంటి విషయాన్ని ఇక్కడ మరి భగవద్గీతలో సమర్థించబడడం లేదు. ఎందుకంటే వివిధ రకాలైనటువంటి కోరికలతో మనం చేసేటువంటి అర్చనలు అవి ఆయా దేవతల లోకాలకు చేరుకోవడానికి మాత్రమే దోర్పడుతూ ఉంటుంటాయి. సూర్యోపాసకుడు సూర్యలోకానికి, చంద్రోపాసకుడు చంద్రలోకానికి, అలాగే స్వర్గ ప్రాప్తి కోసం ఇంద్రుడిని పూజించే వాళ్ళు ఇంద్రలోకానికి, అలా ఆ లోకాలకు వెళ్ళి అక్కడ ఉండేటువంటి కోరికలను, అంటే కొంతకాలం వారి పుణ్యఫలాలు అయిపోగానే తిరిగి మరలా ఈ భౌతిక జగత్తులో వచ్చి పడిపోయేటువంటిదే. కానీ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవాన్ని ఆశ్రయించినటువంటి వాళ్ళు ఆధ్యాత్మికమైనటువంటి జ్ఞానం ద్వారా ముక్త జీవులై ఈ భవబంధనాలకు అతీతంగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, అవ్యక్తం వ్యక్తం
తమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఓ అర్జున, నన్ను సంపూర్ణంగా తెలియని జనులు నేను అంటే ఆ భగవంతుడైనటువంటి దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఇంతకు ముందు నిరాకారుడుగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినాను అని తలుస్తూ ఉన్నారు. వారి అల్ప జ్ఞానము కారణంగా నా ఉన్నత స్వభావము వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది. అంటే ఆ భగవంతుని యొక్క ఈ మనకున్నటువంటి అల్ప జ్ఞాన కారణంగా ఆ భగవంతుని గురించి నశింపు లేనిది, ఉత్తమమైనటువంటి మహోన్నతమైనటువంటి ఆ భగవంతుని యొక్క స్వభావాన్ని తెలుసుకోలేరు అనేటువంటిది. అలాగే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి మరొక అంశం ఏంటంటే దేవతారాధకులు అల్పబుద్ధి కలిగిన వారుగా ఇక్కడ వర్ణించబడుతూ ఉన్నటువంటిది. అంటే సాధారణంగా నిరాకారవాదులు కూడా అదే వర్గానికి చెందిన వాళ్ళుగా చెప్పబడుతూ ఉన్నటువంటి. సో మరి దేవదేవుడైనటువంటి శ్రీకృష్ణుడు తన నిజ రూపంలో ఇక్కడ అర్జునుడు ముందు మాట్లాడుతూ ఉన్నటువంటిది. మరి అటువంటి ఆ భగవంతుని దేవదేవుణ్ణి అజ్ఞాన వశంతో నిరాకారవాదులు భగవంతునికి చర్మంగా నిజరూపం అంటే అంతిమంగా నిజరూపము అంటే ఆ అంతిమ రూపం లేదనేటువంటి వాళ్ళు వాదించేటువంటిది. మరి మనకి ఆ రామానుజాచార్యుల పరంపరలో ఉన్నటువంటి మహాభక్తులైనటువంటి యమునాచార్యుల వారు ఒక చక్కని శ్లోకాన్ని గురించి రాసినటువంటి విషయాన్ని శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తారు. ఆ శ్లోకంలో భావం ఏంటంటే, ప్రభు వ్యాసదేవుడు నారదముని వంటి భక్తులు నిన్ను భగవంతునిగా ఎరిగి ఉన్నారు. నానా రకాల వేద శాస్త్రాలు అర్థం చేసుకోవడం ద్వారా మనిషి నీ గుణాలను, రూపాన్ని, కర్మలను ఎరుగగలుగుతాడు. ఆ విధంగా అతడు నిన్ను దేవదేవునిగా తెలుసుకుంటాడు. కానీ ఎవడైతే రజో తమో గుణాలలో ఉంటారో అంటే దానవులు, అభక్తులు నిన్ను తెలుసుకోలేరు. అంటే భగవంతుని యొక్క స్వభావము శ్రద్ధ విశ్వాసాలు లేనటువంటి అభక్తులకు ఆ భగవంతుణ్ణి అర్థం చేసుకోలేరు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే వేదాంతాన్ని, ఉపనిషత్తులను, ఇతర వైదిక సాహిత్యాన్ని చర్చించడంలో అట్టి అభక్తులు ఎంతో నైపుణ్యాన్ని కలిగి ఉన్నప్పటికీ కూడా, ఎందుకంటే చక్కటి మంత్ర ఉచ్చారణ చేస్తూ ఉంటుంటారు, చక్కగా కొన్ని విషయాలను విశ్లేషిస్తూ చెప్తూ ఉంటారు, కానీ భగవతత్వాన్ని అర్థం చేసుకునేటువంటి ఇది వారికి ఉండదు. భగవత్ సంబంధంలో లేకుండా వారి కల్పనల ద్వారా వివరణ చేస్తూ ఉంటారు. సో మరి అందుకే చెప్తారు, కేవలము వేదాంత సాహిత్యం అధ్యయనం చేయడం ద్వారా భగవంతుడు అర్థం కాడు అనేటువంటిది మనకి శాస్త్రాలలో చెప్పబడుతుంది. ముఖ్యంగా బ్రహ్మ సంహితలో కూడా చెప్పబడినటువంటిది. సో కాబట్టి ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించి ఆ భగవంతునికి శరణజొచ్చినటువంటి వారు మాత్రమే ఆ భగవంతుణ్ణి అర్థం చేసుకోగలరు. అందుకే తదుపరి శ్లోకంలో ఆయన ఈ విధంగా చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూడొచ్చు. సో ఈ విధంగా ఆయన అంటారు, నాహం ప్రకాశ సర్వస్య యోగమాయా సమావృతః మూఢోయం నాభిజానాతి లోకో మామజమవ్యయం. ఓ అర్జున, నా యోగమాయ శక్తి ద్వారా కప్పబడి ఉన్న నేను మూఢులకు, బుద్ధిహీనులకు వ్యక్తము కాను.
అందుకే జ్ఞానము లేనివారు నేను పుట్టుక లేనివాడనని మరియు నశింపు లేనివాడను అని తెలుసుకోలేరు. ఎందుకంటే మరి ఆయన పుట్టుక లేడని అంటున్నారు. వివిధ అవతారాల్లో పుట్టున్నాడు కదా, రాముడుగా, శ్రీరామచంద్రుడుగాను, కృష్ణుడుగా పుట్టాడని అంటారు కదా. అది పుట్టడం కాదు, ఆయన అవతారం తీసుకొని భూమి ఇక్కడ ఆయన వచ్చినటువంటిది. ఎందుకంటే చాలా మంది ఆ విధమైనటువంటి భావనలు అడుగుతుంటారు. శ్రీకృష్ణుడు ఈ భూమిపై ఉన్నాడు కదా, అందరికీ కనిపించాడు కనుక ప్రతి ఒక్కడు అతడు వ్యక్తం కాడని ఎలా చెప్పగలరు అని అంటారు. ఎలా అర్థం చేసుకుంటారు అతళ్ళు ఆయన్ని? ఆయన ఒక సాధారణమైనటువంటి మానవుడిగా చూశారు కాబట్టి దేవదేవుడిగా ఆయన్ని ఎవరు వ్యతిరేకంగా మాట్లాడినప్పుడు భీష్ముడు శ్రీకృష్ణ భగవాన్ని సమర్థించి అతడు దేవదేవుడిగా ప్రకటించినటువంటిది. అందుకే పాండవులు మరికొందరు తప్ప ఆయన్ని భగవంతుడిగా ఎరిగి ఉన్నవాళ్ళు చాలా తక్కువ అని చెప్తారు. కనుకనే అతడు అభక్తులకు, సామాన్యులమైనటువంటి వ్యక్తులకు అతడు వెల్లడి కాడు అనేటువంటిది ఆయన యొక్క యోగమాయ ద్వారా. ఈ మాయ చేత మనము ఆవరించబడి ఉంటున్నాం. ఆ మాయా పొరలను ఎప్పుడైతే మనం తొలగించుకుంటామో, ఎందుకంటే భగవానుడు యోగమాయ తెరచేత కప్పబడి ఉంటాడు అనేటువంటిది చెప్తున్నారు ఆయన. అందుకే చెప్తున్నారు, నా యోగమాయ శక్తి ద్వారా నేను కప్పబడి ఉంటాను. మనకి భగవంతుడికి మధ్య యోగమాయ ఉంటుంది అడ్డుగా. ఆ యోగ మాయను మనం దాటగలిగినప్పుడు ఆ భగవంతుడిని మనం అర్థం చేసుకోగలిగేటువంటి స్థితి. హరే కృష్ణ. మొత్తం స్క్రీన్ పోయినట్టుంది కదా. హరే కృష్ణ ప్రభుజీ. సరేలేండి, అది కొంచెం స్క్రీన్ షేర్ అవ్వట్లేదు ప్రభుజీ. పర్లేదు లేండి, నాతో నేను చేస్తాను. ఒకసారి చూస్తాను, మళ్ళీ వచ్చినట్టుంది. ఒకసారి చూడండి. అయినా ఇది ఎట్లా ఇది కూడా పోతుంది నాకు. సర్లేండి, చూద్దాం. హరే కృష్ణ మాతాజీ, వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఓకే ఓకే. సో ఆ విధంగా భగవంతుడు మరి ఆ యోగమాయ చేత కప్పబడి ఉండడం వలన సామాన్య జనము అతన్ని తెలుసుకోలేరు అనేటువంటిది మనకి శ్రీమద్ భాగవతంలో కూడా కుంతీదేవి ప్రార్థనలలో తెలియచేయబడుతూ ఉంటుంది. ఆమె అంటుంది, హే ప్రభు, నీవు సమస్త విశ్వానికి పోషకుడివి, నీ భక్తియే మహోన్నతమైన ధర్మము, అందుకే నన్ను కూడా పోషించమని నిన్ను నేను ప్రార్థిస్తూ ఉన్నాను అంటూ ఆమె మరి వేడుకుంటూ ఉంది. అంతేకాక ఇంకా అంటుంది, నీ దివ్య రూపము యోగమాయ చే కప్పబడి ఉంటుంది. సో మరి ఆ విధంగా మనము ఆ భగవంతుణ్ణి ఆయనకి మనకి ఉన్నటువంటి మధ్య ఉన్నటువంటి మాయా పొరలను తొలగించుకున్నప్పుడు ఆ భగవంతుడు అర్థమయ్యేటువంటిది. అందుకనే అల్పబుద్ధి అయినటువంటి నిరాకారవాదులు భగవంతుణ్ణి చూడలేరు అనేటువంటిది చెప్పబడుతూ ఉంటుంది. సో అందుకే భాగవతంలో కూడా ఇవ్వబడినటువంటి ఒక శ్లోకం యొక్క భావాన్ని మనకి శ్రీల ప్రభుపాదుల వారు ఇలా చెప్తారు భాష్యంలో. ఓ భగవంత, ఓ పరమాత్మ, ఓ యోగేశ్వర, ఈ జగత్తులో నీ శక్తిని, లీలలను ఎవడు గణించగలడు? అంటే ఎవడు గణించలేడు అని. నీవు సర్వదా నీ యొక్క ఆంతరింగిక శక్తిని విస్తరిస్తావు, అందుకే ఎవరు నిన్ను తెలుసుకోలేరు. శాస్త్రజ్ఞులు, పండితులు భౌతిక జగత్తు లేదా లోకాల అనుమయమైన నిర్మాణాన్ని పరీక్షించగలిగిన నీవు వారి ముందే ఉన్నప్పటికీ నీ శక్తి సామర్థ్యాన్ని గణించలేరు. ఎందుకంటే శ్రీకృష్ణ భగవానుడు కేవలం పుట్టుక లేనివాడే కాకుండా
అవ్యయుడు అంటే నశింపు లేనటువంటి వాడు కూడా అయి ఉన్నటువంటి అతని నిత్య రూపము జ్ఞానానంద జ్ఞానానంద పూర్ణమైనటువంటిదిగా చెప్తూ ఉంటారు. ఆయన యొక్క శక్తులన్నీ కూడా నశింపు లేనటువంటివి. సో అందుకే ఇంకా మనకి ఆ చెప్పబడేటువంటి విషయాల్లో జై కృష్ణ వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కచ్చన. సో ఇంకా చెప్తుంటారు ఆయన, ఓ అర్జున, దేవాది దేవునిగా భూత భవిష్యత్తు వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు, అయితే నేను ఏ ఒక్కడికి తెలియను అంటూ చెప్తారు. సో ఎందుకంటే మనకి 4వ అధ్యాయంలో కూడా చెప్తారు, నేను ఈ దివ్యమైనటువంటి యోగ శాస్త్రాన్ని సృష్టి ప్రారంభంలోనే వివస్వానుడుకు, సూర్యదేవుడైనటువంటి వివస్వానుడుకు వివరించాను, దానిని మనువుకు తెలియచేశాడు, మనువు ఇక్ష్వాకుడికి ఇచ్చాడు. ఆ విధంగా అది పరంపరలో వచ్చినటువంటి ఇదిగా చెప్తూ ఉంటుంటారు. అంటే ఆ భగవంతునికి, ఎందుకంటే ఈ సృష్టికి ముందు నుంచే ఉన్నటువంటి వాడు కనుక ఆ భగవంతుడికి సృష్టి జరిగిన తర్వాత జరిగేటువంటి ప్రతి విషయాలు, జరుగుతూ ఉన్నవి, జరిగినవి, జరగబోయేవి కూడా తెలిసినటువంటి వాడు. మరి ఎవరు ఈ దివ్య జ్ఞానాన్ని తెలుసుకోగలుగుతారు అనేటువంటి విషయానికి చెప్తూ, ఓ భరతవంశీయుడా, శత్రువులను జయించిన వాడా, కోరిక ద్వేషము నుండి కలిగినటువంటి ద్వంద్వాల చేత మోహితులైన జీవులందరూ భ్రాంతిలోనే జన్మిస్తూ ఉంటుంటారు అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి వాస్తవానికి విశుద్ధ జ్ఞానమైనటువంటి భగవంతునికి మనము విధేయులమై ఉండడమే జీవుడి యొక్క నైజమైనటువంటి సహజ స్థితి అని చెప్తాం. కానీ ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి భ్రాంతి కారణంగా మనము మాయకు ఆధీనులమై ఆ భగవంతుణ్ణి అర్థం చేసుకోలేక కోరిక ద్వేషము అనే ద్వంద్వాల యొక్క మాయ చేత ప్రకటితమవుతూ ఉంటుంటాం. అందుకే ఇంకా చెప్తారు ఆయన, సో స్క్రీన్ కాదు ఇవ్వట్లేదు, సర్లేండి, లాస్ట్ 2 శ్లోకాస్. ఇంకా 28వ శ్లోకంలో ఈ విధంగా చెప్తారు, ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. పూర్వజన్మలోను ప్రస్తుత జన్మలోను పుణ్యరీతిలో వర్తించిన కారణంగా మరి వారి యొక్క పాపాలు పూర్తిగా నశించిన వారు అయిన జనులు భ్రాంతిమయమైనటువంటి ద్వంద్వాల నుండి ముక్తులై స్థిర నిశ్చయంతో నా సేవలో నెలకొంటారు అంటూ చెప్తారు. అంటే మరి దివ్య స్థితికి ఎదగడానికి ఉన్నటువంటి యోగ్యతలను ఇక్కడ చెప్తున్నారు. ఏంటి అంటే పూర్వజన్మలోను ప్రస్తుత జన్మలోను పుణ్యరీతిలో వర్తించినటువంటి వారు, అంటే చేసినటువంటి పుణ్యకర్మాల కారణంగా పాపాలను నశించి మరి వారి యొక్క ఆ భ్రాంతిమయమైనటువంటి ద్వంద్వాల నుండి ముక్తులై స్థిరమైనటువంటి నిశ్చయంతో ఆ భగవంతుని యొక్క సేవ చేయగలుగుతారు. అంటే ఎవరు భక్తులు కాగలరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. ఎవరైతారంటే వారు చేసుకున్నటువంటి పుణ్యకర్మల ఫలాలుగా ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతునికి శరణాగతులై ఉన్నప్పుడు వారి యొక్క పాపాత్మకమైనటువంటి చర్యలన్నీ కూడా, ఎప్పుడైతే భగవంతునికి శరణాగతులవుతామో అప్పుడు ఆ మనకి భగవంతుడికి మధ్య ఉన్న మాయ తెర తొలగించబడుతుంది. అప్పుడు ముక్త స్థితిలో ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై స్థిరమైనటువంటి నిశ్చయంతో ఆ భగవంతుని యొక్క
సేవలో నిమగ్నం అవుతామని చెప్తుంటారు. అందుకే నాస్తికులు, మూఢులు, వంచకులు, కోరిక ద్వేషాలు అనే ద్వంద్వాలను దాటడం అనేటువంటిది చాలా కష్టంతో కూడుకుంటూ ఉంటుంది. మరి కానీ అది ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడు సో ఏ విధంగా ఆ తమో రజోగుణాల నుండి బయటపడతామో చెప్తూ ఉన్నారు. సో అలా బయటపడినటువంటి వాళ్ళు జీవుల యొక్క సహజ స్థితిని తిరిగి తెలుసుకోవడం జరుగుతూ ఉంటుంది. కానీ ఎవరైతే ఈ పాప అంటే కామ్యకర్మ రతులై ఉంటుంటారో సో అటువంటి వాళ్ళు మరి దీన్ని దాటడం అనేటువంటిది కష్టంగా చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే మనిషి తన యొక్క సహజ స్థితిలో నెలకొన్నప్పుడే ఆ దేవదేవుణ్ణి తెలుసుకోవడం కానీ ఆయన యొక్క స్థిరమైనటువంటి సేవలో నిమగ్నమై అంటే దివ్యమైన ప్రేమయుత సేవలో పూర్తిగా నెలకొనడం కానీ సాధ్యమవుతుంది అని చెప్తున్నారు. కానీ అలా తన యొక్క సహజ స్థితిని తెలుసుకోనప్పుడు అది అసాధ్యము అని చెప్పబడుతూ ఉన్నటువంటి. సో అందుకే మనకి అధ్యాయంలో చెప్తారు ఇంకా జరా మరణ మోక్షాయ మామాశ్రిత్య యతంతి యే తే బ్రహ్మ తదు విదు కృత్స్నమధ్యాత్మమం కర్మ చాకిలం. ఇంకా చెప్తూ ఉన్నారు, ముసలితనము నుండి మృత్యువు నుండి ముక్తిని పొందడానికి యత్నించే బుద్ధిమంతులు భక్తి యోగంతో నన్ను ఆశ్రయిస్తారు. అంటే జననము, మరణము, ముసలితనము, రోగము ఈ భౌతిక దేహాన్ని ప్రభావితం చేసేటువంటివి, అంతేగాని ఆధ్యాత్మిక దేహాన్ని మాత్రం అవి ప్రభావితం చేయలేనటువంటివి. సో కనుకనే ముసలితనము నుండి మృత్యువు నుండి ముక్తిని పొందడానికి యత్నించేటువంటి బుద్ధిమంతులైనటువంటి వాళ్ళు భక్తి యోగంతో నన్ను ఆశ్రయిస్తారు అర్జున అంటూ చెప్తున్నారు. అలా దివ్య కర్మలను గురించి సమస్తమును పూర్తిగా ఎరిగిన కారణంగా వారు నిజంగా బ్రహ్మమే అయి ఉంటారు. ఎందుకంటే మరి ఆధ్యాత్మిక దేహానికి జన్మము, మృత్యువు, ముసలితనము, రోగము లేవు. కనుక ఆధ్యాత్మిక దేహాన్ని పొందినటువంటి వాడు ఆ భగవత్ పార్షాదులలో ఒకడై నిత్యము భక్తియుత సేవలో నెలకొని నిజంగా ముక్తుడవుతూ ఉంటుంటాడు. అహం బ్రహ్మాస్మి అని చెప్తాం కదా, నేను ఆత్మస్వరూపుడిని, తాను బ్రహ్మము అని. అంటే ఆత్మనని మనిషి తప్పక తెలుసుకోవలసినటువంటి విషయం మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక చెప్తుంటారు, సాది భూతాది దైవం మాం సాది యజ్ఞం చయే విదుః ప్రయాణ కాలేపి చ మాం తే విదుర్యుక్త చేతసః. దేవదేవుడినైన నన్ను సమస్త జగత్తుకు, దేవతలకు, సమస్త యజ్ఞాలకు అధిపతిగా ఎరిగి నా సంపూర్ణ భావనలో ఉండేవారు మరణ సమయంలోనైనా నన్ను అంటే భగవానుడిగా అర్థం చేసుకుని ఉంటారు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వ్యక్తులు భగవానుని పూర్తిగా అవగాహన చేసుకుని మార్గము నుండి ఏనాడు తప్పుకోరు అని చెప్పబడుతూ ఉన్నటువంటిది. అందుకే మనకి మరి గురువు ద్వారా పొందినటువంటి భగవంతుని తెలుసుకోవడానికి మనకి గురువు మాధ్యమంగా ఉన్నటువంటి ఆ గురువు ద్వారా తెలుసుకున్నటువంటి జ్ఞానంతో మళ్ళీ ఈ మోహంలో పడేటువంటి అవకాశమే ఉండదు. సో కాబట్టి ఈ మోహంలో పడకుండా చేయగలిగేటువంటి జ్ఞానాన్ని మనము మరి ఆ భగవద్ విజ్ఞానాన్ని పొందాలంటే గురువుని ఆశ్రయించాలి అన్నటువంటిది కదా. సో మరి ఆ గురువుని ఆశ్రయించి ఆ గురువు ద్వారా పొందేటువంటి జ్ఞానంతోనే మనము ఆ భగవంతుణ్ణి
చేరుకోగలిగేటువంటి విషయం. సో శాంతికి మనకి కారణం మూలం కూడా చెప్పబడినటువంటి చూస్తాం మనం అంతకు ముందు అధ్యాయాలలో. ఆ భగవంతుని సమస్త యజ్ఞాలకు మరి ప్రభువుగా తెలుసుకున్నటువంటి వాళ్ళు మాత్రమే శాంతిని పొందుతారు అనేటువంటిది ఇక్కడ కూడా చెప్పబడుతూ ఉన్నది. దేవదేవుడినైనటువంటి నన్ను ఆ కృష్ణ భగవాను గురించి చెప్తున్నారు ఇక్కడ. సమస్త జగత్తుకు, దేవతలకు, సమస్త యజ్ఞాలకు అధిపతి అని తెలుసుకొని ఆ భగవంతుని యొక్క సంపూర్ణ భావనలో ఉన్నటువంటి వారు మరణ సమయంలోనైనా ఇక ఆ మార్గము నుండి తప్పుకోకుండా ఉంటారు. ఎందుకంటే మరి ఏ విధంగా భగవంతుడు సమస్త భౌతిక జగత్తుకు చివరకు దేవతలకు కూడా అధిపతి అయి ఉంటాడో ఆ దివ్యమైనటువంటి కృష్ణ భక్తి భావన సాంగత్వంలోనే మనిషి అర్థం చేసుకోగలుగుతాడు అని చెప్తారు. ఎందుకంటే కృష్ణ భక్తి భావనలో లేనటువంటి వాళ్ళు అందరు దేవతలు, అందరితో పాటు కృష్ణుడు ఒకడు, అందరిలో ఒకడు. మనకి 33 కోట్ల దేవతల మంది ఉన్నారు కదా, అలా ఉన్నటువంటి దేవతల్లో కృష్ణుడు కూడా ఒకడనే భావనలో మాత్రమే ఉంటారు. కానీ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాళ్ళు మాత్రమే కృష్ణ చైతన్యంలో నిమగ్నమైనప్పుడు మాత్రమే మరి ఈ వాస్తవికమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని పొందగలుగుతారు. దానికి చేయవలసినది భగవద్గీత, భాగవతం వంటి ప్రామాణికమైనటువంటి గ్రంథాలను చదవడం. ఎందుకంటే మనిషి ఏ విధంగా పూర్తిగా కృష్ణ భక్తిని కలిగి నటువంటి ఒక వ్యక్తిగా మారుతాడో ఈ అధ్యాయం మనకి చెప్పబడుతూ ఉన్నటువంటిది. దానికి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తుల యొక్క సాంగత్యమే మనకి ఆరంభంగా చెప్పబడుతుంది. ఎందుకంటే ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి 4 రకాలైనటువంటి వారిలో శుద్ధ భక్తుల యొక్క సాంగత్వంలో మాత్రమే వాళ్ళు కూడా విశుద్ధ భక్తులుగా మారేటువంటి అవకాశం ఉండేటువంటిది. ఎందుకంటే వారి యొక్క సాంగత్వమే శుద్ధ భక్తుల యొక్క శుద్ధ వైష్ణవుల యొక్క సాంగత్వమే దేవదేవునికితో మనకి సంబంధాన్ని. అందుకే మనకి ఇస్కాన్ పరంపరలో గురువు యొక్క ప్రాముఖ్యత అంతగా చెప్పబడుతూ ఉండేటువంటిది. సో ఆ విధంగా ఉన్నప్పుడు భగవంతుని యొక్క కరుణ, గురువు యొక్క కరుణ ద్వారా కృష్ణుడే దేవదేవుడు అనేటువంటి విషయాన్ని అర్థం చేసుకోగలడు అని చెప్తూ ఉంటారు. అదే సమయంలో అతడు జీవుడి యొక్క తన యొక్క సహజ స్థితిని కూడా తెలుసుకొని మరి ఏ విధంగా భగవంతునితో మనకున్న సంబంధాన్ని మరిచిపోయి చిక్కుల్లో పడామో అనేటువంటి విషయాన్ని కూడా అర్థం చేసుకోగలుగుతారు. అలా అర్థం చేసుకున్నటువంటి వాడు తిరిగి మరలా ఈ భౌతిక జగత్తు యొక్క బంధనాలలో చిక్కుకునేటువంటి అవకాశమే ఉండదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.